10분전, 이제 중화하겠습니다. Everybody, are you ready? Yeah, yeah. Good to go. 힙합을 줄 정신은 자유니까, 오늘 자유를 만개합시다! My Story, My Story! Everybody! 스키 파! Let's go! 음악! 다수 경쟁 프로그램 보면 아, 진짜 떨리겠다 했는데 진짜 떨리네요. 그냥 미친 척하고 한번 해보는 거지 뭐. 박호석! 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 나의 그 어떤 인생의 일부의 이야기가 또 무대에 올려질 수 있다는 것 자체만으로도 기대 반, 두려움 반, 설레임 반, 또 마이 스토리이기 때문에. 고1 때, 정말 그 미래의 어떤 찬화 장사가 돼야 되겠다는 그 꿈 하나로만 살아가고 있을 때, 빵집에서 그 약성을 발견했어요. 명실상 무한 내 인생의 첫사랑. 마음이 정리가 되지, 어떤 사랑이 왔는데 정리가 되지 않는 상황에서 이제 학위훈련을 떠나는 어떤 절박함. 다리가 점점 이제 무거워집니다. 씨름 수술도 왜 그렇게 방대하게 런닝을 시켰는지. 반드시 천안사가 돼야 된다라는 어떤 치열하게 훈련했던 그런 또 호동이가 볼 때 호동이가. 한편으로는 또 반스러움, 그런 부분이 지금부터 떠오릅니다. 그때도 용기는 있었던 같아. 내 스타일이다. 나랑 사귀자. 그러면 하루는 시간을 다오. 좋다. 그러면 내일 12시에 만나자. 싫든 좋든 나와서 얘기해 다오. 하고 합의하고 헤어진 거거든. 그때 안 나타난 거야. 축하! 힙합! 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 언지야. 네가 오면 생명나로 사랑이 있다. 힙합! 돼지가 사랑이 어딨노? 뚝뚱해도 사랑할 줄 알거든. 헤헤, 뭉치지 마라. 네 지금부터 내 첫사랑 얘기 들어볼래? 아따 함 해봐라. 내 운동점에 하난 아닌데 민바락해. 나의 뚱디락해. 됐어요 막. 열불 나서 막. 첫눈에 딱 버렸다잉요. 겸죽이 막 걸어 올라다잉요. 버락해 살아 살아가잉요. 내 고백했어요. 나의 뚱딱 맞았다. 계속 시간은 열두시. 계속 시간은 열두시. 기다리다 벌써 두시 끝내. 다 벌써 두시 끝내. 차가 많이 막히나. 혹시 오다가 어디 날쳐나. 계속 시간은 열두시. 내가 저버린 여덟시 끝내. 다 날 꼭 기다렸는데 오지 않아 왜. 차가 좀 들기 1분 전이야. 네 생각만 하다 벌써. 사랑에 빠졌어. 차가 소중 예쁜 첫사랑. 그 땐 내가 참 어렸어. 처음 사랑을 배웠어. 1분 전. 널 생각해. 1분 후. 잠이 뜨네. 묶으면. 다 똑같아. 네가 없는 나를. 1분 전. 널 생각해. 1분 전. 잠이 뜨네. 묶으면. 다 똑같아. 야. 정말. 함 이러미유. 난. 그대가 없는 곳으로. 이사 갈게. 날게 없는 약한 시간이 없게. 달라도 너무 달라해. 날 기다리지 마라. 날 말고 더 좋은 사람. 우. 벨ρο. 우리 Bone Got Now. 이 노래 말이죠. 마것을 더терес겨. 나오네 지금. 오늘은 이 노래였잖아요. 잘 가 소중해봐 저 사람 그땐 내가 참고 있어 처음 사람을 배웠어 파이팅! 우선 널 생각해 일어나서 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 다 똑같애 니가 막